บายดี สวัสดีพ่อแม่พี่น้อง FC หมดสู่ผู้สู่คน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ มื้อนี้ปูนาปูใจก็อยู่บ้านอยู่เฮือนคือเก่าเนาะพี่น้อง จักสิไปเลาะไส บ่ได้ลงคลิปสองมื้อละ ปูนาก็สิออกไปกินข้าวเปียก แล้วก็สิไปซื้อน้ำอยู่ห้างเอื้อยเนาะ ที่ว่าปูนาเคยไป แล้วสิไปถ่ายเบิ่งเด้อ แล้วสิไปเลาะเล่นนำเพิ่น อยู่แต่เฮือนสองสามมื้อมาก็บ่ได้ไปไสเนาะ อ่ะ แล้วไปกินข้าวเปียกนำกันเด้อทุกคน มาตอนนี้ปูนาปูใจก็อยู่ที่ห้างปิ้งแบ้สายลมเย็น ตำส้มคือเก่าจ้า ตำส้มแซ่บเจ๊ปุ๋ยจ้าทุกคน เนาะ ก็สิแบบนี่แหละ คือเห็นนั่นแหละเนาะ ตูบตีบเนาะ บ่อนนั่งบ่อนหยัง กันไปกันมาอุดหนุนได้เลยจ้าทุกคน เพิ่นสิมีน้ำอ้อย ชาไทย ชาเขียวจ้า แล้วก็ทอดลูกชิ้น ตำส้มทุกๆอย่างเนาะ กันไปกันมาอุดหนุนได้เลย ปิ้งแบ้สายลมเย็นทุกคนเด้อจ้า ปูนาปูใจบ่ได้ลงคลิปหลายมื้อแฮงแล้วพี่น้อง เด้อ ฝากให้เด้อ ตำส้มแซ่บ แล้วก็ปิ้งแบ้คือเก่า ขนมหยังก่อนซะแม่ แต่แบ้ขนมหยัง เขาเอิ้นขนมหยัง เว้าสู่ข้อยฟังหน่อยติ แต่เสียโอ๊ตยังนับอยู่ ขนมหยังเขาเอิ้นฮะ ขนมลาว ขนมลาว คันคนลาวเอิ้นขนมหยัง บ่จัก โอ้ย ขนมแซ่บเนาะพี่น้อง เจ้าเก่าเจ้าเดิมเลย นี่บ่ได้กินเนาะหล่นแล้วเนาะ แล้วก็ปั่นโนตีบขาย มันคือปากหม้อเนี่ยเขาว่า ปากหม้อเนาะ แม่น คล้ายๆปากหม้อ ขายดีบ่ ได้ค่ะ แต่ก็ยังปั่นโนตีบขายคือเก่าเนาะ จ้ะ แซ่บๆเด้อ ซื้อซอยลาวแหน่เด้อจ้าทุกคน อยู่นครปากเซเด้อจ้า เห็นลาวขี่โนตีบกายก็แม่นเอิ้นใส่ลาวโลดเด้อ ขนมแตดเวียดแน่ว่าซั่น เยอะ แซ่บๆเด้อจ้า ไป ซื้อได้ขายมันเด้อยาย ปูนาปูใจกำลังขี่รถไปหาเฟิร์นพี่น้อง แซ่บบ่ อยู่ทางเข้าบ้านกล้วย ทางกับห้างแปลงโทรศัพท์ ร้านปูนาปูใจเนาะ เดี๋ยวสิไปถ่ายรีวิวเบิ่งเด้อ แปลงโทรศัพท์กับแปลงน้ำในทางเข้าบ้านกล้วยเนาะ ปูนากำลังสิขี่ไปกินเฟิร์นอยู่ห้าง นี่นะ รู้จักกัน ทางเข้าบ้านกล้วยนะทุกคน เป็นธรรมศาสตร์เนาะ บ้านกล้วยก็แม่น ห้างลาวอยู่ขวามือ ห้างเฟิร์สแซ่บ เจ้าเก่าเจ้าเดิมจ้า เฟิร์สงัว เป็นเฟิร์สซี้นงัวเนาะ ตรงข้ามกับห้างแปลงโทรศัพท์ อาหารประจำปูนาเนาะ ห้างเฟิร์สแซ่บอยู่ทางเข้าบ้านกล้วย ใกล้สี่แยกทางจะไปจำปาสักมาเนาะ แล้วก็สิมีห้างขายเครื่องย่อยเนาะพี่น้อง แล้วก็ทางในจะเป็นบ่อนห้างเฟิร์สเพิ่นเนาะ เฟิร์สแซ่บจ้า ทางเข้าบ้านกล้วย แฮะ เห็นแต่ลูกชายเพิ่น แม่จะไปใส่หาม เกิดอะไรติ เฟิร์สไหนเลิศจ้า เฟิร์สแซ่บยังอยู่บ่ งามเนาะ ขายดีบ่เอื้อย อันนั้นมื้ออื่นมื้ออื่นก็ว่าบุญเฮือนสลองเนาะ นี่เด้อจ้า เจ้าของห้างจ้า โสดเลย งามคือเก่านะ เฟิร์สแซ่บ ปูนาปูใจมักมากินเนาะ กายทางเข้าบ้านกล้วยพอดีเนาะ ทางสิไปจำปาสักจ้า แล้วก็งามคือเก่าเนาะ สั่งเป็นเฟิร์สงัวแล้วจ้า แล้วมากินนำกันเลยทุกคน ห้างแล้วก็สิมีขายเครื่องย่อย แล้วก็ตรงข้ามๆก็เป็นห้างบ่าวริวเนาะ ห้างแปลงโทรศัพท์ มาเด้อ กายมาอุดหนุนแหน่เลย ทางไปจำปาสักเลยจ้าทุกคน ถามมาตอนนี้เนาะ เอื้อยลาวกำลังเฮ็ดให้เนาะ เฟิร์สแซ่บจ้า ห้างอยู่ไสนี่ฝากหน่อยติ ว้า ใส่สิทธิ์เปื่อยให้นำทุกคน ห้างอยู่ทางเข้าบ้านกล้วยเนาะ น้ำซุปแล้วก็หอมๆ เจ๊แก้วจ้า มาเลย มาหากินกันเลยทุกคนเด้อ โอ้ คือไงแท้ โคนไหนเลยเด้อจ้า ว้า ถ้วยบักใหญ่เนาะ พอกินพอกิน ถ้วยหนึ่งมีแต่ 30,000 กีบเนาะทุกคน เดี๋ยวปูนาสิมาปรุงก่อนเนาะ มาแซ่บๆนำกันเลย แซ่บแซ่บแซ่บ แซ่บคือเก่าเนาะ ใช่แล้ว ขายคู่มื้อ เจ้าของห้างก็กินอยู่บ่ บ่ บ่ บ่ค่อยกินบ่ล่ะ เอาเฮ็ดคู่มื้อเนาะ กินบ่ล่ะ เออ คันอยากแห้งๆ แม่นต้มน้ำซื่อๆ ใส่กะเนาะหน่อยหนึ่ง กระดูกกิน บ่ บ่ได้กินซี้น แม่น กินหลายกันบ่ มันมีความดันอยู่แน่ แต่ข่อยมักมาก โอ้ย ยังหนุ่มยังน้อยอยู่ กินได้ก็ได้กินบ่ล่ะ เอื้อยก็ซ้ำ 30 ปลาย เอื้อยก็กิน เอาว่าซะ ซอยจอกซอยจุได้เนาะ บ่กินดิบบ่ บ่เคยกินเลย มาอยู่นำย่าข้อยนี่แหละ ย่าข้อยเฮ็ดดิบให้กิน ข้อยมาอยู่ทำอิดได้เฮ็ดลาบปูลาบปลามาเพียข้อยก็จักก็จะติดแน่บ่ติดแน่ กะปิพริกหน่อยจ้า แซ่บๆ แต่ว่าเฮาบ่เคยกินดิบนี่แหละ มากินเฝอนำกันเด้อทุกคนเด้อ อยู่ทางเขาบ้านกล้วยเด้อ เฝอแซ่บจ้าทุกคน พุ้นน่ะ ช่วงนี้ก็บุญหลายนะ เมื่อคืนนี่หมอลำหน้าบากไปคาเดียวบ่ค่อยม่วนซ้ำ บ่ม่วนดอก ตามเบิ่ง บ่ม่วน บ่ได้ยินอีกจ้ะ คนไปขายเครื่องล้างมากหลายเนี่ย คนขายเครื่องหลายหลาย สงสัยเขาบ่หลาย เขาว่าบ่มีบ่อนไปค่ำ มาเด้อทุกคน ว้าว เฝอแซ่บเจ้าเก่าเจ้าเดิมเนาะ สุด มา บ่ได้มากินหลายมื้อละ ไอ้จอยก็ฮ้องใส่อยู่ ขี้กาย ว่าบ่กินว่าข้าวเปียกแล้วบ่า กินเฝอก่อนเขาว่า ไอ้จอย โอ้ย ยังเฮ็ดอยู่บ่ปาน ยังของขายอยู่ ขายหอดค่ำนั่น ผู้ชายสวยเท่าไหร่จ้า เออ พักมันตื่นแต่แล้วสิมีไผกินน้ำแน่แน่นอน สมราคา 20,000 ปกติก็หลอกอยู่ เอาไปหาละบ่หมดเลย แล้วไปซื้อของกันต้องเอาเข้าใส่รถมาเลย ลองมาหอดกับสมุนมื้ออื่นมันก็ได้เนาะ เสียเนาะ อ๋อ พยานมันที่ 29 คนแหละ เพราะว่า 30 บอกโมง 29 ก็ไปซื้อเครื่องปรุงบุญมาหาไป ผู้ที่ตกแต่งอื่นตื่นขึ้นมาก็ได้เอาเบิด ครับ พี่น้อง แซ่บมาของคน ผักกะถืกแล้วเนาะ ช่วงนี้เนาะ โลเท่าไหร่สลัด สลัดก็ซื้อ 9,000 กีบ ถ้าไปเจอก็สิถืกกว่านั้น มาจากอยู่ในนั้นหั้นโลหนึ่ง 5,000 อ๋อ มันเขาต่อกันหลายคน ผักบัวนี่ก็โล 18 โล 20 เดี๋ยวนี้โลเบิด สิเฮ็ดยำเนาะ แม่นติ สลัดเฮ็ดยำ ไปเลือกเอาโลตรงงามๆ ไปตลาดเลิกอันนั้นยามแต่เลิกหั่น บ่ได้ฮอดปานนั้น สิได้อยู่ประมาณโล 8,000 แต่ว่าไปมื้อใดก็บ่ดีดอก เฮาเห็นหุงบ่ชัดเจน บางทีก็ได้ผักแก่มา มันบ่อยากงาม แม่ให้ย่างไฟเบิ่ง มันเป็นแบบเขียวไปเด้อ ผักหลากหลายหลายทุกคน แซ่บๆ ครับเลย ทางจะไปหน้าบ้าน ทางจะไปบ้านกว่าจะหามา เอาไปส่งไว้ แซ่บ มาขออนุญาตพี่น้องทุกคน เดี๋ยวจะไปถ่ายหาโทรศัพท์หลานให้เบิ่งเลย หลังจากปูนาปูใจไปกินเฝอมาแล้วก็มาเฮือนเนาะ อยู่เฮือนอยู่ซานคือเก่า ก็สินอนพักผ่อน บ่ได้ไปไส คลิปนี้ก็บ่มีหยังหลายเนาะ ฝากพ่อแม่พี่น้องเป็นกำลังใจให้ปูนาแหน่เด้อ กดติดตามปูนาให้หลายแหน่เด้อ แล้วพ้อกันใหม่คลิปหน้า สบายดี บ๊ายบาย ติดตามปูนาแหน่เด้อจ้าทุกคน